อึ๊บ ป๊าด โอ้ โอ้ ดูครับผม ป๊าด เอียงไหนอ๋อ คือหลายแท้ เอียงไหน เอียงไหน เทอยู่นี่บ่ ครับผมพี่น้อง สวัสดีครับผม ตานัยห้วยราดครับผม มารายงานตัว มื้อนี้มารายงานตัวประมาณบ่าย 3 โมงครับ เพราะว่ามื้อเช้านี้มาเอาตะหลุมครับไป รอบบ่ได้ยกอยู่ 3 มื้อแล้วครับ ก่อนสิบ่ยกมื้อเช้า หนาวครับผม มื้อเช้านี้ อากาศเย็น ลงน้ำไปครับ มันเย็นครับผม เลยบ่ลงเอา เลยมาช่วงบ่ายครับผม ไปติดตามครับผมว่าสิมีลุ้นบ่ครับผม 3 มื้อแล้วบ่ได้ยกรอบ ไป ลุยครับผม แดดบ่าย 3 ครับ เปรี้ยงๆ เลยครับผม แต่ว่าลมแฮงขนาดครับมื้อนี้ พี่น้องครับผม นี่ พี่น้องจำได้ว่าผมสิมาขุดหลุมครับ ผมขุดเรียบร้อยแล้วครับ นี่ นี่ นี่มายามยามมื้อเช้าแล้วครับผม นี่ขุดไว้เรียบร้อยแล้วครับ เดี๋ยวมื้อแลงรู้กันครับผม พี่น้อง มื้อแลงรู้กัน มื้ออื่นเช้า เพิ่นสิบืนมานี่แหละ เฮ้อ ติดตามครับผม มื้ออื่นเช้า อันนี้เอาไว้ก่อนครับ พาพี่น้องยามรอบก่อนครับผม มื้อนี้ มา ไปเอา ไปเบิ่งอันพุ้นก่อนครับผม มีสองอันเนาะ เดี๋ยวไปเอามาแต่พุ้นก่อนครับ อึ๊บ ฮอดแล้วครับผม ฮอดแล้ว นี่ มาพ้อเซียนตกเบ็ดครับผม พี่น้อง มาพ้อเซียนตกเบ็ดครับ อื้อ อันใดจักตัวติ ตัวน้อยสองตัว ไอ้พ่อน้อยสองตัว น้อยส่ำใด ส่ำโปรตีน พี่น้อง เพิ่นมาตกเบ็ดกันครับผม เอาเขียดล่อ ผมสิยกของผมครับผมพี่น้อง เอ้ย เบิ่งกะดู บ่ยกมา 2 มื้อแล้ว 3 มื้อแล้ว เป็นจั่งใด พอได้กินบ่ เออ บ่ค่อยถืกเลย ไผสิอยากยกเนาะ ยกดูๆ เลย หนาวเย็นซื่อๆ ถิ่มซื่อๆ ไป ดิ้นได้ไหมล่ะ ให้มันคือได้ไหม โอ้ย เออ เงียบซีรีอยู่ เอ้ย ได้ยินเสียงดิ้นอยู่ตัวหนึ่งอยู่ อื้อ ใส่มันกะดู อื้อ อ่ะ 3 มื้อแล้วบ่ได้ยก เออ ติดตามครับผม หมานบ่ หมานบ่ เบิ่งกะดู พี่น้อง ได้ยินเสียงดิ้นอยู่ครับผม อู้ ปลาดุกตัวนี้ตัวใหญ่ครับ เดี๋ยว เอ้า ว่าถ่วงว่าตัวใหญ่ดิ้นไปไสล่ะ เอ้า เอ้า คอก่อนก็ได้ครับ คอลงมาแล้ว นี่ เอาไป จับปลาคอก่อนก็ได้ครับผม แต่คอจับง่ายเนี่ย นี่ โอ้ โอ้ กระโดดไปไส นี่ มา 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 เข้ามา นี่ คอครับจับง่ายครับ เดี๋ยวปลาดุกเอาไว้ทีหลัง อึ๊ะ ลงมา ลงมา ครับผม เพิ่นมาตกเบ็ด เดี๋ยวพี่น้องสิเอาปลาดุกใหญ่ให้เบิ่งครับผม ใหญ่อยู่เด้อนี่ นี่ นี่ นี่พี่น้อง ปลาดุกใหญ่ครับผม เฮ้ย เบิ่งเอา อันปลาค่อบ่ใหญ่ปานใดครับ บ่ได้มายกสามมื้อ บ่มีแนวกินแล้ว พี่น้อง เก็บเรียบครับผม น้อยใหญ่ โอ้ โอ้ ตัวนี้ตัวน้อยๆ นึงปล่อยเนาะครับผมพี่น้อง ปล่อยก็ได้อะพี่น้อง ปล่อยไป ตัวน้อยๆ ปล่อยให้มันใหญ่ก่อนครับผม จั่งกินมัน อ้าว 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 ออกมา ปูก็มีครับผม ว้า พี่น้องเบิ่งเอาครับผม นี่ หลายอยู่ครับผม นี่ พอได้กินอยู่ครับ จำนี่แหละ บ่ได้ยกสามมื้อแล้ว อ่ะ เดี๋ยวจิมัดไว้ครับผม ใส่คือไว้คือเก่า เพิ่นมาใส่เบ็ดกันครับผม โอ้ มาตกเบ็ดครับผม ซิดเบ็ด อยู่บ้านเอิ้นซิดเบ็ด พี่น้องครับผม หาอยู่นี่ครับดู เดี๋ยวใส่ก่อนครับ เรียบร้อยครับผม เดี๋ยวไปยกอีกอันนึงครับผม พี่น้อง เดี๋ยวไปยกอีกอันนึง นี่ก็มาแล้วครับ อีก ไปยกอันนั้นอีกต่อครับผม ได้ละ กล้อง ติดตามครับ ไป พี่น้องมา ดูอีกอันนึงครับผม 4 โมงแล้วมั้งนี่ 4 โมงแลงแล้วมั้งครับผมนี่ มา อุ้ย อากาศมันเย็นครับผม ขนาดยังกลางเว็นนี่นะครับ บ่ายๆ แล้วนี่ เย็นจ่อยๆ เลยครับผม ดีแล้วที่ผมมายกยามมื้อเช้าพี่น้อง หนาวเว้ย เย็นไหมล่ะ อากาศมันเย็นเลยนะครับนี่ ถ้ามันยกมื้อเช้านี่สงสัยเป็นตะคริวแท้ครับ เอาไปใส่ดี ฟังผุดสิง่ายกว่าครับผมนี่ โอ้ โอ้ นี่ นี่ครับผม ปลาดิ้นครับผม ปลาดิ้น โอ้ โอ้ แม่นบ่ล่ะ อ้าว ครับผม ปลามันดิ้นครับผม โอ้ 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 โอ้ย พี่น้อง โอ้ย เสียงปลาดิ้นครับผม เอ้ย เอ้ย เฮ้ย เฮ้ย ปลากระโดดครับผม อุ้ย เอ้า ดึงออกพี่น้อง อู้ พี่น้องครับผม ปลาทู ปลาครับผม ปลาขี้เดิด ปลา อีหยังแน่ โอ้ ยกบ่ไหว เนาะ ยกบ่ไหว ปาด โอ้ โอ้ พี่น้องครับผม ปลาครับ เอียงไหนเหรอ คือหลายแท้ เอียงไหน เอียงไหน เทอยู่นี่บ่ เทอยู่นี่ได้บ่ มั่นใจบ่ว่าเทอยู่นี่ได้ครับผม ปลาอีหยังวะ เฮ้ย พี่น้อง เอียงไหนเอา คันเทอยู่นี่มั่นใจบ่ เนาะพี่น้องเนาะ ลองมึงบ่ ลองมึงก็ได้ครับผม อ่ะ ติดตามครับผม พี่น้อง ว่าสิลองเทอยู่นี่ครับ ผมบ่มั่นใจหรอกครับผม ปลอดภัยไว้ก่อนพี่น้อง มา ปลอดภัยไว้ก่อนพี่น้อง อู้ หนักครับผม พี่น้อง มันหนัก เอ้ย โอ้ โอ้ พี่น้อง มาแน่ หนัก ครับผม โอ้ นี่ มาแล้วครับผม โอ้ นี่ ปลาครับผม พี่น้อง นี่ นี่ เนาะ จั่งใด๋สิเทได้ คือหลายแท้ ปลา หลายอยู่นะครับนี่ ลมมันลมครับผมพี่น้อง จั่งสิยกเนี่ย ยังบ่เสียเที่ยวนะครับผม โอ้ย พี่น้อง เดี๋ยวครับผม เดี๋ยวให้พี่น้องเบิ่งครับ นี่ โอ้ย มื้อนี้โคตรได้หลายครับผม เบิ่งเอาครับ นี่ เบิ่งเอาไปครับผม นี่ ปลาสลิดครับผม ตัวบ่ใหญ่ดอก ตัวกำลังพอกินครับผม เบิ่งเอา โอ้ย เป็นไงครับ พี่นะ เอ้า พี่น้อง อ้อ อ่างหลายๆ พี่น้องสิว่าให้ครับผม ติดตามครับผม เดี๋ยวสิเทครับ มาพี่น้องมาบัดนี้ เทครับผม สิเทไป เดี๋ยวมันหลาย โอ้ย ไหวแท้ เบิ่งเครื่องครับผม ครับผม ลง ลงครับผม หยิบสิล่ะ จังได๋คือบ่ลง เอามาหมุนยังไงนี่ นี่ครับ งานเข้าเลย งานเข้าเลยบ่ะ เฮ็ดเลยละ บ่แล้วเป็นบ่ะ บ่เซาสิแล้วตั๊ว สิเดินว่าขึ้นไป ก็สิขึ้นว่าหยังดอก มันสิหลายอยู่ นี่แหละ หนัก เบิ่งเอาครับผม นี่ เรื่องนี้ครับผม อุ้ย สุดยอดเลยครับผม อุ้ย นี่ บ่ได้เว้าเล่นนะครับ ปลานะครับนี่พี่น้อง ให้พี่น้องเบิ่งครับผม นี่ นี่ ติดตามครับผม กลับบ้านครับผม เดี๋ยวเก็บใส่ไปก่อนครับผม ใส่รอบกัน